কিতা খবর? তুমার ফোনো ফোন দিলে তো মিলে না, ভাগ্যবশত মিললে, এজন লাক বালা থাকে। অয়, বিজি পাইবায় না নি তে, আমারে ইগে ইগে আকি নাম্বারে ফোন দে, ফোন দিয়া চাতা, অউ এর লাগি বিজি লাগাইয়া থই। গত রাইত তুমারে হোয়াটসঅ্যাপো হাই লেখলাম, অনলাইনো দেখলাম, বাদে কুনু আনসার দিলা না, রিপ্লাই কিন্তু জানাইলা না, বাদে দেখি অনলাইন থনে বারাই গেলা। অয়, অয়, দিও মেসেজ দিছো, পরে একটা দেখি আমার এমবি শেষ অই গেছে, পরে আর কিতা করতাম, টেনশন করিয়া সারা রাইত আর ঘুম লাগছে না, আরো দিছি মেসেজ, এন্ডে এন্ডে দেখছি আর নাই, মেসেজ গেছে না কি, এমবি শেষ অই গেছে। ও, আমি আরো চিন্তা করছি তুমি আমার টেক্সট পাইয়া মনে লয় অনলাইন থনে বারাই গেছো। আচ্ছা, ঠিক আছে, সমস্যা নাই, আজকে চ্যাট করুম নে রাতকে, ফোন ওপেন রাখো। আজকে তো আর মাততে পারতাম না। কেনে? আজকে আব্বায় টেকা দিয়া গেছইন না, কালকে কইছইন আমারে টেকা দিয়া যাইবা, যেদিন দিয়া যাইন তে আমি এমবি ভরমু, ভরিয়া ফোন। ও আচ্ছা, আমার লগে তো আজকে পয়সা নাই, একবারে খালি। আচ্ছা, তে ওকে আর উঠো। তেরো কিন্তু আর এমবি ভরিলে। তে যাও, বাড়িত আমারে ফোন দিও। আমি অপেক্ষাত রইলাম। দেখরায় নি বা, সোনার জানো না ইয়া বইছো নি? দেখো রে বা, তুমারে না দেখলে আমার হার্টর সমস্যা বাড়ি যায়, বুঝছো? হার্ট তো ইনো থাকে না, হার্ট তো বুকুর বাম সাইডে থাকে। ওই যেন থাকে না কেনে, হার্টর মাঝে সমস্যা আইয়ে রে গো, তুমারে না দেখলে, বুঝছো? কিতা ফোন দেখি দেও না, মিস কল মারো না, ওই যে ফোনও দেও না, বুঝছো কিতা? ফোন দিতাম কিলানতে, ব্যালেন্স নাই মোবাইলে। ও দেখো, তুমারে রে গো, দোন কিতা কইতাম রে গো, ওই যে ভালোবাসার একটা টান আছে। এটা তো মানুষ বললে হওয়া যায় না, বুঝো না নি? আর সব সময় শান্তিতেও থাকতাম পারি না তুমারে না দেখলে। তো সব, কোনো টেকা নাই নি? না, মোবাইলে টেকা নাই। এদিন নু কত দিলাম বা অন্য কত দিছলাম, ফোনর মাঝে ছাড়লাম, আইছে নি? তো আইছে, আইলে কিতা আগে নি কিতা, মাস আগে নি, তাতে একদিনে দুই দিনে শেষ অই যায়। ওই, ওই, শেষ অই গেছে। আচ্ছা, ভাই, ভাই, নে, দিমুনে, দিমুনে, অসুবিধা নাই। তখন তুমার শরীর গতর খান বালা আছে নি সব সময়? ওই, আছে বালা। তুমার আছে বালা নি বালা? আচ্ছা, আমার তো অন্য কইলাম, কোনা না আট কইছিলাম। অন্য, অন্য, অন্য। ওই, ওই, অন্য সমস্যা। তুমারে না দেখলেও সমস্যা বাড়ি যায় হার্টর মাঝে রে। ওলা মায়া নি আমার লাগি। যা, তুমি আমার কইলজার আধা খান, বুঝছো নি? অয় নি? ওই। না, ইটা মুখে কইরা খালি। না, না, তুমি আমার ওখান বাইরিয়া দেখো, কোনা না আট কইছিলায়। ওখান বাইরিয়া দেখো, কোনা না আট আছে, অন্য তুমি বাইরিয়া দেখো। পারলে বাদে বাঁচবা নি তে। হার্টর ভিতরে সব সময় খালি তুমি, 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 তুমি করে, বুঝছো? তুমার মোবাইলো টেকা নাই যে কিতা কও, আর তুমি আমার বাড়িত চাইয়া বই থাকতায় আর আমি দিতাম নায়। তুমার লাগি ফাটা মিয়ার ব্যাংক খুলা, ফাটা মিয়ায় সব সময় তুমার লাগি টেকা লগে লইয়া থাকইন। তুমি কিতা মাতছো আর মোবাইলো টেকা ভরা দিতাম পারতাম নায়, উবা কইবে না। ধরো, গুনতে অইব নি না আরো? নেওগি, 10 নেও। টেকা কিলা অইব? ভরিলাও 20 টেকা, ইস্কু ভরিয়া মিস কল দিও, বুঝছো নি? সব সময় যোগাযোগ রাইখা তুমার লাগি, বুঝো না নি? অন্তরর মাঝে তা ওরাত ওরাত করে, সব সময় ওরাত ওরাত করে অন্তরর মাঝে রে গো। তুমি বুঝিও, একটু বুঝিয়া চলিও। আচ্ছা, 20 টেকা দিছো, আমি আজকে গিয়া ভরমু মিনিট, ভরিয়া তুমারে ফোন দিমু, দরকার অয় তুমার তলে সারা টেকা গুয়াই। আচ্ছা, তে ঠিক আছে গো, জন্ম নগরী দিও, পাউরিও না আবার, বুঝছো নি? আচ্ছা, তে আমি এখন কি যাই? ওই যা, যাও, মনে করি ফোন দিও, হ্যাঁ? আচ্ছা। দিও, সব সময় ফোন দিও। তুমার তলে দরকার মনে অইলে ফাটা মিয়া রাস্তা ব্যাংকো যা আছে সবটি ধরি দিমু তুমার তলে। যাও, ফাটা মিয়া নিয়ত করলাম, ও ধরি দিমু হকলটি যা আছে ব্যাংকো। ভালোবেসেছি আমি শাবানাকে। দূর বেটা, এখন গান বন্ধ কর। মানে আমার গান হুন কিতা। তোর কিতা অইলো আবার? এই বন্ধু, হুন, এই। আমি একটা প্রেম করছিলাম রে বন্ধু রে, কিতা কইতায়? অত সুন্দর এক ফুড়ি, বুঝছস নি? দেখার মতন এক ফুড়ি। অত ভালা লাগে, খালি তাইরে দেখতে খালি ইচ্ছে অয়, বুঝছস নি? অত সুন্দর? জি। তোর কিচ্ছু আছে নি থাকলে কও নি। আমার বন্ধু না, আমার কিতা বন্ধু, আমার গুতাই সুন্দর। এই, কিতা কস? আমার গুতা কি সুন্দর? দেখ, এইটা লাখো এগু ফুড়ি পাইবি আমার গুতা। ও মাই, দুইওগে প্রেম কররায়। আমি ধুয়া তুলসী পাতা। আমি কুনতা চিনি না। তুই কিতা এটা, এটা অম্মে দিছা, অম্মে দিছা, যে সময় অখান লাগাই, অখান লাগাই কালো। আমারে কিলা লাগে বন্ধু? ব্যাঙ লাগে, ব্যাঙ, ব্যাঙ। বন্ধু, ব্যাঙ লাগে তোমার, ব্যাঙ। না, ঠিক আছে। না, ঠিক আছে। না, ঠিক আছে। হুন রে, তোর গুর কথা ক। হাছা ক, তুই প্রেম করলি? আমি তো তুমরার লাখান তো ইতা গ্রামের লোকাল মেয়ের সাথে প্রেম করি না। আমার মেয়ে, আরে আমার ভালোবাসা, ভালোবাসার মেয়ে, জানো নি ইগু কে? কে? একেবারে বন্ধু দেখতে শাবানার লাখান। ও সুপার রে। এ নায়িকার লগে গিয়া তুলনা দে। যাইতে কই। এই হুন। করস না। আমার গুর কান্দাত তোমরা দিব, তুমি কই? আমার গুর আচ্ছা হুন, ইতা বাদ দে। সময় আইলে দেখা যাইবো নে কার গুর সুন্দর। ওকে, ওবা আমার কথা বুঝ। তুই খালি মাতনরে বাদ দিস না। এই। একদিন অই যাক প্রমাণ, দেখিলাই কার গুর সুন্দর। ওকে, আচ্ছা। দেখা যাক। কোন দিন? তুমি কইলাও। আচ্ছা। তুমি কইলাও, তোমার তানর গুন্তরে তো ডেটিং লইতে লইতে তুমি তাইন কিবা এখান বুড়ো অই যিবা। জি না, আমরা যেদিন কইমু ওদিন অইবো। ওদিন নি? ও, দেখো অইছে। তে দেখিলতায় নে, আমি যদি কই আমার সোনারারে, বুলে, "ও শাবানা, তুমি আইও রাত্রে 10টার সময় বার অইয়া আইবা।" অইছে, বাদ দে, আর লম্বা করিস না, কথা হুন। কথা তোর খালি বের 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 করে। অখন ক কোন দিন দেখা অইতো, কইলা। আমি তো যে কোনো সময় বা, তুমি তাইন ডেট করো। এই সাজু, শুরু অই যিবো, ওকে, উঠি যাই। এই, ও, দেখে নি? ও দে, ও দে, ও দে। তাই তুই আমার গুর লগে চ্যাটিং কর না। আমিও তো চ্যাটিং করলাম। তুই চ্যাটিং কর। লাস্টের নাম্বার কত তোর? যত থাকবে, তোরে কইতাম। এই, কিতা করো বেটা, এই দেখো। আসসালামু আলাইকুম। ফোনো না মাতো নি বে তুমরা? না, চাচা। আচ্ছা, তো দেখ, দেখ, তুমরা লইয়া দাও। আরে ভাই, আরে ভাই, তুই মাঝে বইতে রে, মাত আছে বে, দুইওগুর লগে না বইয়া মাতি দে, দে। চাচা, ও যে আপনে আমরার গালাগানো মাঝখানো আইয়া হামাইয়া হাইরো বইলায়, ওগু উচিত নি চাচা, মাইনষে দেখলে কিতা কইবো চাচা? আপনে তো আমরার বাপর বয়সী বেটা। মায়া করি বইছি রে বা, মায়া করি বইছি, কেউ কুনতা কইতো নায়। চাচা যে দিন দিন কিতা করইন, কিচ্ছু বুঝি না, যখন ফুরুত্তু অইরা দিন দিন। দূরে নাই বেটা, তুমরা ইয়া কইছো না, এখান কথা জিকাই, চাচা এখান একটা জিকাই তুমরারে দিয়া ঘুরে। আচ্ছা, দে ভাই। কিতা বে? পিকচার একটা দেখলাম। তোরটার মাঝে কিতা বে, মাতস নি, লম্বর উম্বর আছে নি? চাচা, আমরা ফোনো মাতি বা না মাতি, ইতা দি আপনে কিতা করতা? আপনে মুরব্বি মানুষ, আইজ মরবা কি কাইল মরবা? ওই বা চাচা মাতি, ফ্রেন্ড বন্ধু অকল আছে, তারার লগে মাতামাতি করি আর কি। ইখানো আর কি। দূরে না বে, হুনো কিতার লাগি জিগাই জানো নি? তুমরা যে ফোনো মাতো না নি, তুমরা তো অবশ্যই ফোনো যে মাতো, তুমরা মানে ফোন দেও নি না, তুমরারে মিস কল মারে, মিস কল মারে নি তুমরারে, না তুমরা মিস কল দেও? কবে কিচ্ছু? আমি কিতা কইতাম, আমার বেটার মাত হুনিয়া আমি তো সোজা হুনিয়া কইতাম। না বে, আচ্ছা, তুমরা যে ফজর পর্যন্ত তো অবশ্যই তুমরা ফজর পর্যন্ত, ফজর অক্ত রাখিলাও ফোন। তুমি কিতা কইয়া রাখো, ইগুরে মানে কিতা কইয়া রাখো আর কিতা কইয়া ফোন দেও, কস না রে, আমরা রে বাবা বিসমিল্লাহ কইয়া শুরু করি, আর শেষ করি ইখান কিলা শেষ করি ইখান কইতা পারতাম না, ইখান তো তুই পারলে বুঝাইয়া কবে। না বে, আমি এমনে জিগাইছি বে, এমনে জিগাইছি দুইওগুরে, বুঝছো নি? চাচা, খবর কিতা? ভাব সাব তো বালা লাগের না। আমার কাছে তো লাগের নয়া কুনু প্রেমো মজিছইন। কিতা? দূর, তুই কেন জানোস না নি? বেটার মাতেও বুঝা যার লাইন মাররা। দূর, দূর, নাউজুবিল্লাহ, ইয়া রাসূল, নাউজুবিল্লাহ, দূর। আরে বদনাম আছে না বে। কিতা কইও না রে বাবা, রসুল তোমার নামও শুভা পান না রে বাবা। হুন, নয়া পাগলর বাদ জুটের না, পুরান পাগলর। দূর, দূর, না বে, ইটা মাতে মাতে। চাচা, আপনে মজা। নয়া প্রেম। আরে বদনাম, আরে বদনাম আছে বে। দূর। তুমরা বুঝবায় কিতা রে, বুসরা বেগম রে, কি জাদু টানি দিছি। বুসরা বেগম আমার সকলতা। জানি না তুমি আমারে কতটা ইয়া করো, বাট তুমি হাছা একটা কথা কও। বুঝলাম, তুমি কিতা সত্যি আমারে ভালা পাও? আমি একটা হাছা কথা কও তুমি, প্লিজ। ও, সত্যি ভালা পাই। আমার ভালোবাসার দিব্যি কিন্তু। হাছা ভালা পাও তো? ও, ভালা পাই। তুমি তোমার বুকুত ছুঁইয়া কও আমারে ভালা পাও। ও সত্যি বালা পাই, না না, আমি তুমারে ভুলতাম না। আচ্ছা, তে ঠিক আছে জান, এখন তুমারে ইম্পর্টেন্ট একটা কথা কইলাই। আমি আমার ফ্রেন্ড অকলর লগে মানে কথা দিছি যে তুমারে তারা দেখতো কয়। আমি তো কইছি অসুবিধা নাই, আমি তুমার খুব প্রশংসা করিয়া কইছি যে আমার গার্লফ্রেন্ড আমি তো যেবলাউ কইমু, অবলাউ তাই আইবো, বুঝছো নি? এখন তারা যেদিন ডেট কইবো, আমি তুমারে কইমু নে, তারা দুইওগে তুমার লগে দেখা করতো, অদুদ আর রাজু, বুঝছো নি? কিতা অইলো জান? আচ্ছা, রিল্লা এখানে। আতো ধরো। ও তো বেটা, ওই রে, ভাতিজা, ভাতিজা, ও দেখো, তুমারে পাই না রে বা। তুমি তো লিডার বেটা রে বা, ও দেখো, সব সময় ওটা রাজনীতি লইয়া থাকো, সব সময় থানাত যাও না নি বা তুমি। ও চাচা, ও ওনে, বালা আছো নি? ওই বালা, বালা রে, আছি মোটামুটি। হুনো বা, তুমার গেছে এক বিচার, নালিশ দিতাম রে বা, ও জেনে গাঁওত এগু ফুয়াইন কবি। তে অগুতনে এক জাগায় ডাকি ডাকি, ও তাই রে বা, অনো অনো বইতা কইন খালি সিপাই সাপাই, বুঝছো না, খালি মোবাইল টিপাই, আর ওবায় বুলকি, ওবায় বুলকি দে। ইটা দেখরা আমারও চকুত পড়ে। তো ইগু তো চাচা বুঝো না নি, বয়সর একটা দোষ, একটা বয়স। ইটা আমরা চাইয়া ওটা পারবো না, অথবা চাইতাম না। না রে বাবা, দিদাও না, তুমি লিডার মানুষ, এবার তুমি পড়ছো, তুমি শিক্ষিত, বুঝছো না? চাচা বুঝছি, আচ্ছা সমস্যা নাই, কেন আপনে কইরা জায়গা আমি দেখবো না। তুমরা গাঁওরে টেকুল দিরায়, তুমরা গাঁও চালাইয়া নিরায়। এক সময় বড় ধরনর কুনু অ্যাক্সিডেন্ট যদি গাঁওত অই যায়, তুমরাও চিন্তা করতে অইবে। ও চাচা, চিন্তা করবো আমরা, সমস্যা নাই, আপনে তো আছইন। আপনে থাকবা লগে, অসুবিধা নাই, কুনু সমস্যা অয় যদি তখন জানো। আর আচ্ছা, অসুবিধা নাই, তারে আমি কইমু নে। বুঝছো নি, আমি তুই কইছিস নি, তারে তাহলে কই বলে। আচ্ছা, আচ্ছা রে, মানে খুশি অইমু, যাই গি আমি। আচ্ছা, চাচা, কই যাইতা? দেখো, দেখো, তুমি খেয়াল রাখো। ওকে, খেয়াল রাখো। সালামু আলাইকুম। ওয়ালাইকুম, ওয়ালাইকুম সালাম। আই দেবা তো না, আটি আই দে, আমার ফুয়ারে লই আটি, আটি, আটি আই দেবা। কিতা রে, বালা আছইন? ও, বালা আছি। তুমি কিতা রে, বালা আছো? ও তো আছি বালা, কই গেছলায়? ও, কলেজো গেছলাম, এর লাগি আইতে দেরি। যদি দেখাও গো না, কই থাকো? না, ওই তো কামে কাজে বিজি থাকি, এর লাগি থাকি না। বাড়ি সব বালা আছে নি? ও, আছে বালা। তোমার বাড়ি আছে নি সব বালা? বালা আছে। যা দেখা উখা করে না, তুমি আনতামও পারছি না। ও খাও, ও খাও। আমরা মিষ্টি মুখ রাখি দিয়ে দিই। বুঝছেন? তো যাই, উঠি যাও। দেখো, আচ্ছা। ফোন দিও। ওই, ও টেকা দিমু নে। কাটা মিয়ার টেকার অভাব নাই। তুমি টেকার লাগি বললামিও না। তুমারে যে সময় আমার ঘরো নিমু, ই সময় মনে করি তুমারে সোনার থালো খাওয়াইমু, বুঝছো নি? সোনার থালো খাইবায়, সোনার থালো হিন্দিবায়। অনো বও, অনো বও, অনো বও, দোকান কথা মাতি দে তুমার লগে, ও দেখো রে কত। তুমারে যে কইলাম, তুমি তো আমার কথারে গুরুত্ব দেও না। কিতা? দিরায় না, তুমার তো বয়সর দোষ। আমারও তো বয়স কুয়াইতে কত, 18 অইযিবো নি, 18 তো অইছে না এখনো। বেশি অইলে 17, 17.5, এক লগরও অইমু দুইজন। অনে 15 টেকা ভরছিলায় নি? ও, ওই ভরছি। 15 টেকা উকা ভরিয়া সবসময় রাখো। আমি ফোন দেওয়া মাত্র বাড়ি আইয়ে, বুঝছো নি? এই আতিক, বল তো বে, বুসাই কেন? ওই তো। ফাটার লগে দেওয়া যায় বুসা। আমারে বুসা ছেকা উকা দিলে না কেন? অদুত, তোরে ছেকা দিছে বলতে? এই, তোরে যে কইলাম বে, বুসার লগে আমার সম্পর্ক, ও তোর বুসা। তুই ও কিতা কস? এগুলো আমার সম্পর্ক। ইতা কিতা মাতস বেটা? তোমরারে কইলাম দেখা দূর বেটা, সাইলেন্ট। তুমরার সম্পর্ক? আছো খালি তুমরা, তুমরার খান নিয়া। এই। বন্ধু রে, আমি যে করে শাবানা, ববিতা, ও হকলতা আমারও বুসরা বন্ধু। আয় বন্ধু, ওগুরে ধরিলতাম। আও তুমি আমার লগে, আজকে ঘুরে। ফোন দিও, ও বেটা, আচ্ছা। ফোন দিও। তুমি না কিতা? তুমি যাও এখান থেকে। তুমি যাও। তুই তা। চাচা, ইনো কিতা বা? উঠ, না রে, না, কুনতা নাই, কুনতা নাই রে, মুন্না। ইনো তার লগে কিতা করছস? কিতা হইছে? হইছে, ছাড়ো, তুই আমারে ছাড়ো, আমি কিতা লাই ছাড়তাম? কোনো ছাড়াছাড়ি নাই। তুমি যাও এখান থেকে। এই, তুমি যাও। তুই তা। এই, তুই তা কোনো। তুই তা কোনো। এই, আমার লগে তোর সম্পর্ক আছলো নি? আছলো তো। এরারে চিনস নি? এরার লগে তোর সম্পর্ক আছলো নি? চিনি। এরার লগে সম্পর্ক আছলো নি? এখন মাত বার অইতো নায় নানি মুখেদি। নানি, মাত বার অইতো নায়। যে সময় ফোনর টেকা শেষ অই যিতো, ও সময় দেখা যায় ফোন দিয়া দেখা করতায়, টেকা নিতায়। হি সময় ঠিকও বালা আছি। নানি? অনে তুমি আমরা কে চিনবায়? ধর। ধর, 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 ধর। না, না, তুমি করতায়, তুমি আরো করতায়। দেখরায় নি বা ফুরির অবস্থা। এর দায় তো কই আমার টেকা যায় কই রে ফুরিয়ে। অত টেকা নিয়া ফোনো ভরে, ফাটা মিয়ার টেকা নিছত গো ফুরি, যেমন কর্ম তেমন ফল। পাইছত, পাইছত নি, ও দিবনে তোর বাবাইন্তে। যা। ধর, ধর, ধর। না, না, তুমি করতায়। কিতা, কিতা কইতে যাই রে? ওই ভাই, ও যে গাঁওত একটা ঘটনা ঘটাইলা পাইছে। আচ্ছা, তারা পাইছে। হয়। তো বাদ এরা কাম করলো। অখন শর্ট লইবা নে? না, ওই এখান ওর তার বিচারও হওয়া উচিত, বুঝছো নি? আমি শুনছি। মামলা হয়ে যাবে। মামলা হয়ে যার কিতা, মামলা হয়ে গেছে, মামলা হয়ে গেছে। এটার একটা শাস্তি হওয়ার দরকার, কত বড় কাম করছে, বুঝছো নি? আমি তো নিজেরও এলাকার একটা মান সম্মান, আমি নিজেও তার চিন্তা করলাম যে উপরে কিলা ইয়ে করা যায়। বুঝছো নি? আজ এই তাহলে তোমরা কিন্তু আবার বেশি মাতামাতি করি না, বেশি মাতামাতি করলে ইয়ে হয়। না, যাইমু বাজারে, যাইমু বাজারে, যাইমু, বেশি দেখি না। লিডার, ও লিডার, আপনার তো কইরাম লিডার, আমরা বাঁচাও, লিডার, আপনি লিডার। স্যার, আমার ছাড়ো, আমার ছাড়ো, আমার ছাড়ো। তোমরা আমার কান্দা যাও, যাও, ভাগো। লিডার, আমরা কথা বুঝার চেষ্টা করো, leader. Leader, please leader, একটা সুযোগ দেউক্কা, আমি কই leader, please. Leader, ইতা সব লিডার, গজম্বর লিডারর ষড়যন্ত্র লিডার। আমরা আসলে লিডার কুন্তাও করছি না লিডার। ও ফুরিয়ে লিডার, ওগুরে একটু শাস্তি দেওয়ার লাগি লিডার, ইতা করছিলাম লিডার। শেষমেশ লিডার, ও ছোট জিনিসটা গজম্বর লিডারে বড় করি লিডার। লিডার, আমরারে বাঁচাউক্কা লিডার। বিশ্বাস করুক্কা লিডার, আমরার কুনু দুষ নাই, খালি একটা ভুল করছি। আর মনে মনে আছিল ফুরিগু বাদ ফুরি, ওগুরে শাস্তি দিতাম আছলাম, বুঝছইন নি লিডার? ভাইসাব হুনুক্কা, কত ভালা মানুষ তাইন তাইন। কি বড় কাম ঘটাইছইন না, ইয়া কি মাত, তাইন কিচ্ছু করছইন না তাইন তাইন। কি জাত ভালা মানুষ রে ও। এই, তোমরা তো তিনগো আছলো না নি ওগুলা? তিনগো। রাজু আছিল, রাজু, রাজু। রাজু। তে তোমরা তিনগো আছিল, তে তোমরা আরগু কই? আর কি আলিফ লায়লা হাজরায় দুইগো আইয়া, হ্যাঁ? হ্যাঁ? কত বড় কাম করছো? লিডার, ইগু লিডার, ও ঘটনার পর থাকি লিডার নিখোঁজ লিডার। ডরাইয়া কেমনে দি গেছে লিডার। আমরা গেছি না লিডার, আমরা শেষ আশ্রয় লিডার, আপনে লিডার, এর লাগি গেছি না লিডার। বুঝছি, তোমরা যে কাম করছো, এই কাম তো আমি কুন্তা করতাম পারতাম না। বুঝছো নি? আর সব জিনিস হইলো কি, ভাবিয়া করিও কাজ, করিয়া ভাবিও না। ও যে তোমরা কাজটা করিও, অখন চিন্তা কররায়। কাজটা করার আগে তোমরা এই এলাকাত কিতা ময় মুরব্বি নাই নি, বিচার আচার নাই নি, হ্যাঁ? যদি ফুড়িগু বাদ অইয়া থাকে, এগুর যদি চলাফিরা বাদ থাকে, এগুর যদি মনে করো, ওগুলোকে সম্পর্ক, ওগুলোকে সম্পর্ক করে, ইলা করিয়া থাকে, তো তোমরা তো আগে আমারে হুনাইতা পারতায় বিষয়টা। আর অখন দেখতে বালা রইছে নি? আর অখন তোমরা এই যে কাম করছো, এই কাম করিয়া আমি যদি আর হাবিবে যদি আর আমরা যদি বালা কইতে, তোমরা মানষে বালা কইবো নি? কুনু সময় তো তোমরা সমাজে বালা অইতে পারতায় না। জি না লিডার, আমরারে যে কুনু উপায়ে লিডার বাঁচাউক্কা লিডার। বুঝছি, আমি সবটা বুঝলাম, আমি চেষ্টা কররাম, দেখি কিতা করা যায় না করা যায়। তবে যেখান করছো, ওইখান তোমরা বাদও করছো। জেল তো তোমরা কাটতে অইবায়, 2 দিনর লাগি কাটো আর 4 দিনর লাগি কাটো, জেল কাটতে অইবায়। এগু কোর্টো গেছে কি বিচার কোর্টে করবো। আর আমি আমার যতখান করার সাধ্য মতো আমি চেষ্টা করবো তোমরারে যেলা সমাধান করা যায়। হগুরে বার করো তুকাইয়া তোমরা, হগুরে না বার করলে কুন্তা করা যাইতো নায়। কিতা কই হাবিব? ইগু মনে কয় leader border pass অইয়া গেছে কি মনে কয় লিডার। এগুরে তো আনতে অইবায়। তার ফোন টোন বন্ধ। এগুরে না অইলে তোমার তার উপরে, কেন নাই তোমার তার উপরে অইবো। আচ্ছা, তে আর ইনো কান্দাকাটি করিয়া লাভ অইতো না। যাও, ওলা 2-3 দিন বাগি বাগি থাকো কুনুখানো দুইওগু, না কিতা কইরা হাবিব? আর এর ভিতরে দেখরাম আমরা কিতা করা যায়, আমি যাইমু নে কালকে থানাত। গিয়া বুঝি আগে বিষয় আসলে কিতা, বুঝছো নি? দুইওগু বিপদো পড়ি গেছে আমার লাগে, বুঝছো নি? তো সব থাকি জিনিস অইলো, যে জিনিস করবায় আর দিন আমার একটা কথা থাকবো তোমরার কাছে, যে আগে জিনিসটা ভাববায়, যে জিনিসটা কিতা অইতে পারে না অইতে পারে। এই তোমরা কিতা বুঝার বয়স অইছে না নি, হ্যাঁ? বেয়াদব অকল। একটা ভুল করি। দুইওগে কানো ধরো, কানো ধরো, কানো ধরো, কানো ধরো, কানো ধরো। ধরিলা।